দেখি, এক জরা গুয়া দেও চাই, গুয়া দেও, আমি ফার্মেসিত যাইতাম। এইলো অক্কা অইয়া হারলো। ফার্মেসিত যাই দেখি, তালিখান লইয়া বারও চাই। ভাত তো আর খাইয়া থইছি না, খাওয়াইলিছো একেবারে। খাইয়া যাও না তে। কিতা খাইতাম? খাইতাম কিতা? ভাত চাইরগু খাওয়াত লাগিয়া খাইতাম পারছি নি, মরিচ দিলাইছো 1.5 কেজি, রান্দাত লাগিয়া খিয়াল কুনবায় থাকে? রানতে আবার খিয়াল কুনবায় থাকবো, হান্ডি বায়দিও আছি। একদিন একটু কিবা কম বেশি অই গেছে আর কি। ও, তে এর লাগি কিতা একটু ম্যানেজ করি খাওয়া যায় না নি? এই, একদিন কইস না, প্রত্যেক দিন বা বেশ কম অয়, প্রত্যেক দিন অয়। একদিন লবণ বেশ তে, একদিন মরিচ বেশ তে, কিতা কিতি। তোর খিয়ালর মাঝে কিতা করতে কছাই? রান্দা বইয়া তুই কারবারি যাস, হে? না, কুনুবায় টিভি উভি দেখা থামাই যাস নি না কিতা? অইছে, প্রত্যেক দিন কিতা অলা অয় নি, হে? একদিন একটু বেশ কম তো অইতেও পারে। এই, তুই তাত রেশ খান দিস না, রেশ খান দিস না, বিয়ান্তি বালা বুঝছত নি, গুসা উঠিব, ধরিয়া দি দিমু দুই চাইর আলি বুঝছত নি, যাইতাম একবার, এবার অইয়া। অইছে, অইছে, অত মাত মাতিও না, যাও অখন। কুনু কিবা পেশেন্ট অকল বওয়াত তুমার অপেক্ষা করতা। পেশেন্ট কিগু আর একবার, পেশেন্ট কিগু আর একবার। মাথা গরম করিস না, না কইলাম না নি। এবার গুয়া দে, গুয়া দে। তুমার লগে ভালা মাতও মাতা যায় না, আর খারাপ তো আর দূরের কথা, ওই নেও। ও চাও, ও চাও, অত লম্বা একটা চুল, হে, ইখানো চুল কেনে বে, ইনো আমি চুল খাইতাম নি? তোরে কইছি গুয়া খাইতাম একজন, ইনো অত লম্বা চুল একটা, ইকটা দেখছত না নি, চউখেত লাগছে না নি ইকটা? অইছে, অইছে, ছোট মোটো চুল এক চানিকা ফালাইয়াও তো খাওয়া যায়। আমি ফালাইয়া খাইতাম কিতা লাগি? তোর চউখ দুগু আছে না নি, ইগুর তো কিতা ঠাটা পড়ি গেছে নি? এরে, তুই অত মাত মাতিও না, খাইবার অইলে খাও, আর না খাইলে দিলাও আমার বাটা। দেও। এই, তুই ইনো চুল ইকটা, চুল ইকটা দেখিয়া আমারে দিতে পারছত না নি? তোরে কইছি গুয়া এক জোড়া দেওয়ার লাগি। চউখ নাই নি, দেখি ফালাই দিলেও তো, অত মাত মাতিও না। আমি ফালাইতাম কিতার লাগি? আমি ফালাইতাম কিতার লাগি? চিন্তা করতরায় নি? কেনে, আমি দেখি হকল কাম করতে পারি, আর তুমি অখানও করতে, ও কামর মাঝে হয়তো কিবা কুন সময় পড়ি গেছে আর কি। পড়ি গেছে। ও নে, ও নে, তোর গুয়া তুই খা, তোর দরিয়া বড়। নে। না, আমিও খাইমু, যাও তুমি তোমার ও খা, খা, গুয়া খা। আরে, কই আছে তো, এর লাগিও। কিস্তি মাতিস না, দরিয়া দি দিমু দুই চাইর আলি, কইলাম। উচিত মাত মাতিলাইছি তো, নাইলে চিন্তা। তুমি খানিত লাগলে তোমার জাল অই যায়। খানোর বাটা দিছে তো চুলি ফালাইয়া খাইতে দেয় না। এই, ইটা বেড়া কিতা কে করে? আমি করিয়ার না, তুই করের, তুই করের। অত মাত মাতিও না, যাও। খা, পতান্তরি কর। তুমি যাই, ভিতরে যাও। কানো যাইতাম? হ্যাঁ? আমি আবার কানো যাইতাম? ভিতরে যাই তুমি। ভিতরে যাইতাম? ভিতরে কেনে যাইতাম? কেনে? তুমি ডাক্তার দেখাইতে আইছো না নি? ও, ডাক্তার কাছে যাইতাম, ও, আচ্ছা, ওই, যাও, যাও, ভিতরে যাও। আচ্ছা, যাই। আরে, আরে, বেটি সাহেব না। কিতা সমস্যা? সমস্যা? কিওর সমস্যা? এ? ই কিতা কয় বা শুনা? সমস্যা না। তুই ইনো কিতার লাগি আইছো? ডাক্তারর গেছে মানুষ কিতার লাগি আইন? সমস্যা ছাড়া আইন নি ডাক্তারর গেছে? ও হো হো, মনো অইছে, মনো অইছে। আমার তো সমস্যা অইলো ইটা যে আমি ফাউরি যাই। হ্যাঁ? আচ্ছা নি, এ তো মারাত্মক সমস্যা এগু, মারাত্মক সমস্যা। তে কিতা করতা, দোয়াই দেই তুলা তুমারে, দোয়াই দিলে সমাধান অইবো আশা করি। কিতার লাগি না, টাইমে টেবুলে খালি দোয়াই খাইও, দোয়াই খাইতে কিতা মনো থাকবো নি তুমার? ও, সকাল বিকাল 10 ফুটা করিয়া খাওয়া, ভাত খাওয়ার বাদে মনো থাকবো নি? ডাক্তার বাবু, ওই তো অখান অইলো সমস্যা আসলে। আপনে এক কাম করইন না, আমার মোবাইলো রেকর্ডিং কইরা দিলাইন। মোবাইলো যে দিমু আমি রেকর্ডিং করিয়া, ইতা কিতা, ইগু কিতা হুনার কথা তুমার মনো অইবো নি? ও, ইখান মনো থাকবো, কারণ আমি মোবাইল টিপাইতে সব সময়, টিপাইতে টিপাইতে আস্তা মনো অইযিবো। আচ্ছা নি, আচ্ছা, তে ওবায় দেও কিতা করবায়। বিয়ান বিয়াল দুই বেলা 10 ফুটা করিয়া ভাত খাওয়ার বাদে খিয়াল করি হুনিলিও। আচ্ছা, হুনিয়া খাইও। আচ্ছা। এ, এ রে, টেকা? আমার টেকা দিলায় না দেখি। টেকা? কিওর টেকা? এই, অনু দোয়াই দিলাম রে, দোয়াইর পয়সা দিতে। ঔষধ? ও, ও ঔষধের টেকা। আসলে ডাক্তার সাব, আমি তো ফাউরি আইছি বাড়ি। এ? পয়সা নাই, ফাউরি লিছো। দোয়াই নিতে তো ফাউরি না, বাদে, দোয়াই দে, যা। যা, চিন্তা করো। দোয়াই, দোয়াই নিতা ইখান মনো আছে, তানর আর পয়সা আনতে ফাউরি লিছইন গিয়া, ফাউরি লিছইন। এই গোলাই, মাথা গরম করি দিছে। আমার 1 মিনিট চা দিচ্ছাই। কই যাইতায় গো? ওই তো ওদিকে সামনে একটু যাইতাম। ও, আমি আরো যাইতাম আছিল তুমার বাড়িত। তে ডাক্তারবাবু বাড়িত আছইন নি? না, তাইন তো বাড়িত নাই, তাইন তো চেম্বারো। কেনে এখন চাইন? ও, তে আমি আরো ওটার লাগিউ যাইতাম আছলো, গতদিন আমি গেছলাম তান চেম্বারো। তাইন আমারে পরীক্ষা করিয়া কইছলা একটা গটি দিছইন, যে কইছলা পেশাব নেওয়ার লাগি, আর গটিটা পড়িয়া ভাঙি গেছে। এখন আমি তানরে জিগাই আর কি, পেশাবটা কিতা দি নিতাম বা একটা যোগাযোগ করার লাগি। ও, তে ইটা একটা কথা অইলো নি, ইটা আর কিতা? আপনে এক কাজ করইন, ঘটি ভাঙ্গি গেছে তে কিতা অইছে? একটা কাপ নাইলে ছোট মোটো গ্লাসও করি লইয়া যাইবা গিয়া। ও আচ্ছা, আচ্ছা, তে ওলা নিলেও তো অইবো না নি? ওই, ওই, অইতো না কেনে, অইবো। ও, তে আচ্ছা রে গো, তে যাইগি এখন আমি। ওই, যাই, আমারও কাজ আছে। তে ঠিক আছে, আমি আর এখন যাইয়ার না, চেম্বারো যাই। এই কিতা রে বলাই, চা এক ফিরিজ ফাটাইতে অত বিল সময় লাগে নি? ফট করি ফাটা। ডাক্তার সাহেব দেখি পেশাব মুখ দিয়া টেস্ট করতে। নুনটা নুনটা করে দেখি, এই কিতা রে, চা ইটা কিতা অইছে? ইটা নুনটা নুনটা করে কিতার লাগি? স্যার, আপনে যে পেশাব টেস্ট করার লাগি একটা কৌটা দিছইন না, কৌটাটা পড়িয়া ভাঙ্গি গেছে, আর আমি আর কিচ্ছু খাইছি না, আর কাপো করি পেশাব লইয়া আইছি, আর আপনে পেশাব দিয়া, মুখো দিয়া টেস্ট করতা নি? কিতা? পেশাব? স্যার, স্যার, আপনে যে, আমি তো পাথরর রুগী, আর আপনে আইয়ালে কইছলা না নি, পেশাব লইয়া আইতাম, আইয়ালে আপনে টেস্ট করিয়া আমারে ঔষধ দিবা। ও আমি কাপো করি লইয়া আইছি পেশাব। এই, বারো, ধর, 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 তোর ওগুলো তুই বারো, বারো, মানে, মানে, বারো, জানো, কোনবায় রেশ উঠিবো না, মাথা উঠা ফাটাই দিবো, যা, বারো, যা, চিন্তা করতরায় নি। ইয়া মাবুদ, এই, বলাই, বলাই রে, ও বলাই, ও আয়, মাথা গরম করি ফালাই দিছে। আইছি, আইছি, চা, গেলাম দোকানো আনতো আর না, ও টুস দিয়া আনছি। চা, চা আর এখন খড়গে খাইতো, চা খড়গে খাইতো। এই, হুন, এলকু থাকি লইয়া যতগু মানুষ আছইন, হাগুলিরে খেদাইয়া দে, এগু এই রুগী দেখতাম না আইজ। আর কুনুগু যদি আয়, ভিতরে হামাইতে দিবে না শব্দে, কইবে বুলে ডাক্তারে আইজ রুগী দেখতা নায়। কেউ রে নানি? এই, নানু কইলাম, কইলাম যদি কেউ না, যত মানুষ আইবা সারা হাবুগুলি ফিরাইয়া দিস, কইবে আইজ ডাক্তার সাবে রুগী দেখতা নায়, মাথা গরম অই গেছে গিয়া, বিয়ান্তি পারলাম, বেটির লগে দায় দরবার করিয়া আইছি, আর হন থাকি বেড়া লাগছে আইজ। স্যার, যদি কেউ কয় ইমার্জেন্সি রুগী, তে কিতা করতাম, তারেও খেদাই দিলাইতাম নি? এই, নানু কইলাম, যদি ইলা ইমার্জেন্সি রুগী উগী আইন যদি, তে কইস বুলে, ইলা আগে ওরা দুইজন আইছলা, ডাক্তার সাবে ফিরাইয়া দিছইন, আইজ আর রুগী দেখতা নায়, যা। আগে ওরা দুইজন আইছলা না নি? ওই, যা। কিতা করো, এইলা কিতা করো? যাও, যাও, তোমার হুতা মতো লাগে, জামাই ভাই নানি, বকে না নি, বিয়ান থাকি বই যাওয়া, বেহায়া লাগা। যাও, আজকে আর কোনো খবর দেখা হইতো নায়। ডাক্তার সাহেবের মগজ ফেরা। আজকে কাজও করতে পারি আমি। কিতা যেন করলাম আমি আজকে। মানে যে এই বয়স্ক মানুষর লগে বিয়ান পর্যন্ত দরবার করলাম। আমারও যেন কিতা অইছে। ভাতও খাইতা পারছইন না খাওয়াত বইয়া। আইজ কেমনে কেমনে মরিচ বেশি দিলাইছি। পানও খাইয়া যাইতা পারলা না। চুল পাইলিছইন। কিতা যেন করতাম। না, কিতা করতাম? টিফিন খালি করিয়া খাইতে বাকি হয়ে যাইতাম, চিন্তা করতাম। কিতা গো বিবি, কিতার লাগি খবর দিলা? ওই, তোরে খবর দিছলাম, তার লাগি চাইরটা ভাত লইয়া যাইতে পারবে নি রে বা? আজকে বুঝছস, তার লগে বিয়ানে দরবার অই গেছে, এর লাগি আনা খাইয়া গেছইন গিয়া। পারতাম না গো, তুমি লইয়া যাও, আমার কাম আছে। তোমার তানো বুড়া বুড়ির খালি ডেইলি দরবার, তখন যাইমু গি আমি আলি হুরাত। ও, পারতে নায় নি, তে আর কিতা করমু, আমিও লইয়া যাইমু আর কি। আচ্ছা, যা তে। লইয়া গিয়া। আমিও লইয়া যাই, বিপদে যখন আমি মাও খাইয়া গেছে। মাতস না কিবে? ইবা কান থাকি আইরে? যাইতে কানো? কানো যাইতাম মানে, তোমারে তো ঠিক চিনা চিনা লাগে, কিন্তু চিনরাম না। যেমনে মারমু থাপ্পড় নানি, ঘুরাই ঘুরাই নিয়াও জমিনো ফালাইমু, তখন মনো অইবো আমি কে। ও, অখন মনো অইছে, অখন মনো অইছে। তুমি ও ডাক্তার বাবুর বউ না নি? ওই। কানো যাইতায়? ও আর মাতিস না, ও বিয়ানে ও তার লগে দরবার অই গেছিল, ভাত উত না খাইয়া বার অই গেছিল। ও কই থুড়া ভাত লইয়া যাই আর তার লাগি। ও। তুই কই যাইতে তে? আমি কানো যাইতাম, আমি কানো যাইতাম, কানো যাইতাম জানি, পাউরি লাইছি। অখন বুঝছি, তোর বাড়ি হবায় আর তুই যাইরে হবায়। কিতার লাগি যাইরে অখন বুঝছি। তোর বাড়ি হিবায়, তে ইবায় কই দিতে তুই, ওবায় যা। ও, হাছা কইছো, অখন মনো অইছে, আমি তো বাড়িত যাইতাম আছলাম। আমিও আরো কই, ইবায় কই যাই আমি, আমি তো আসলে বাড়িত যাইতাম আছলাম। ও, দেখিস গো, কুনদিন তোর জামাইও বুলি দিবে। জামাই? জামাই কে আমার? ও গো, কইয়া যাও, জামাই কে? হ্যাঁ? কইয়া যাও তে। ই আরেক ছাগলর ইয়ত পড়লাম আমি। ওই ডাক্তারবাবু আছইন নি বে? আছইন। এই বাবা, কই যাও, কই যাও, কই যাও, তুমি খাইবা, কই যাও? ডাক্তার সাবে না করছইন, শরীরর ভিতরে রুগী দেখতাম না, তাইন আজকে রুগী দেখতা না। মারমু এক চড়, আমার রাস্তা আটকাস, আমি কে চিনস নি রে? আমি তোর ডাক্তারর বউ। ই, ইলা আরো দুইজন আইছইন, ফিরাইয়া দিছি। ডাক্তার সাবে ডাইরেক্ট না করছইন। কিতা কইলে? ও কইছি তো। আইজ তোর ডাক্তার বাড়িত যাউক্কা, তান হিসাব আমি লইমু। কাইল তুই যাইস, স্যালাইন তুলি আইস। হাছা বউ নি, বউরে তো ডাক্তার সাব বিপদি করবো, বুড়া বেটা না পাই। হ্যাঁ, তোমার কান আমি। পিয়া, ও পিয়া, তুমি কোথায় বুকে? ওই সুমাইয়া, নৌবা, কান যাইতে? কানো যাইতাম, কানো যাইতাম? হাছাউ তো, কানো যাইতাম? দূর বেটি, তুই কানো যাইতে? আমারে জিকাস কেনে? তুই কানো যাইতে? তুই জানোস তুই কানো যাইতে? ও তো, কানো তো জিগাইরাম, কানো যাইতাম? কানো যাইতাম বে? ভুলি গেছি তো আমি কানো যাইতাম। দূর বেটি পাগল, তোর লগে মাতাও আমার ভুল অইছে। কানো যাইতে যাগি? ও কানো তো, কানো যাইতাম? আমি তো ভুলি গেছি কানো যাইতাম। কানো যাইতে? এগু তো বাজারর রাস্তা, ইবায় কানো যাইতে? ও, মনো অইছে, মনো অইছে। ও, আমি বাজারো যাইতাম আছলাম। আম্মায় কইছইন বে, ডিম আর কিতা জানি আনতাম, আলু না কিতা জানি কইলা। এগুর লগে মাতিয়া তো আমার ভুল অইছে। এগুর লগে যদি আরো কত সময় মাতি তো আমি পাগল অইছি। বলা বাট্টি অইলো। আচ্ছা রে গো বইন, দোকানো যাইতে তুই যা গিয়া। পরে দোকান বন্ধ অই যিবো। আর দোকান বন্ধ অই গেলে তোর আম্মায় তোরে গাইলাইবা। আম্মায় কিতার লাগি গাইলিতা আমারে? আমি কিতা করলাম যে আম্মায় আমারে গাইলিতা? হ্যাঁ, কিতা করি ইতা? আচ্ছা রে গো বইন, তোমার লগে মাতিয়া আমার ভুল অইছে। দোকানো যাইতে যাও গিয়া। তোমার নু আম্মায় কইছইন ডিম আর আলু নিতায়। অয়, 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 অয়। তে তো ডিম আর আলু লইয়া তুমি যাইও গিয়া। অয়, অয়, অয়। ডিম আর আলু। ইটা মাটি ওইটা রইতো নাই মুখ। কানো বালিয়া টুকাইতা। বিবি নি গো? অয়, অয়। ও বিবি, কই আর আমার ও বইন ও সুমাইয়া গুতারে দেখলায় নি? বাড়িত তো বারইলায়। কানো যে বারইছে, কানো গেছে, বুঝছো না নি? এটা এগুর মনো রয় না কুনতা মাতিলে, কুনুগে কুনতা কর নি, কিচ্ছু নি, বুঝছো না নি? ও না, না, তাইরে তো দেখছি না আমি। আর ঠিকও এগু তো ভুলি যায় খালি। তুমি বালা ডাক্তার টাক্তার দেখাও না কেনে বা? হ্যাঁ? আর আমার বাড়িত তো ডাক্তার আছে। তানরে একবার দেখাই। ডাক্তার? না, বিবিয়ে কইছো যে ডাক্তার দেখাইতাম, মাতখান ঠিক আছে, ডাক্তার কত দেখাইতায়? ডাক্তার দেখাইতে দেখাইতে বেঙ্গাস। আর তোমার তো বাড়ি যেতার কথা কইছরা, ইনো তো আর আমার ভিজিটও লাগে না, বুঝছো না নি? এর বাদ দেখাইতায়, বাড়ির কিনারা ডাক্তার তো গিয়া ওই একবার তোমার কইলা উতা ফাইলাই, গেছে যে কানো, বুঝছো না নি? এখন 1-2 ঘন্টা অইয়া আছে, তুকাই আর তুকাই তুকাইয়া বার অইছি। কানো কেগুলো কিতা মাতিবো, মাতর জোড়া লাগতো নায়, মাতিবো একটা হুনবো আর একটা আইয়া বাড়িত দিবো আরো বেড়া লাগাইয়া। বড় বিপদো আছি রে গো বিবি, এগুরে লইয়া, বুঝছো না নি? বুঝছি, তানরে দেখাইলাও, দেখাইলে দেখবায় ঠিক অইবো। ও দেখাইতাম, আমারও মনে মনে খেয়াল। বাড়ির ধার, মানে এক কথা কই না নি বা, ও বাড়ির গরু বাড়ির ঘাস খায় না। ও নিজর দাদা তো, ও এলা ইতা বেশ খেয়াল করি না, এখন দেখিয়া খেয়াল না করি আর অইতো না, খেয়াল করা লাগবো। ও দেখাইলিমু। 4-5 দিনর ভিতরে মঙ্গলবারে দেখাইলিমু মোটামুটি। আচ্ছা, যাও তো দেখো গিয়া, তাই দেখো। ওই, এখন কানো যাইতায় যে তুমি রোদিন মাঝে জ্বলিয়া? থুড়া যাইমু, অনো কাম আছে। ওই বিবি, যাও অইলে তোমার রইদ থুড়া বাঁচিয়া যাইও, বুঝছো নি? যে পরিমাণর রইদ দের, বুঝছো নি? ও আমরার উত্তরগাঁওর শুক্কুরদার বউ, বুঝছো না নি? উঠান হুরাত লাগিয়া, আর যেমনে রইদ লাগছে, আর কত সময় তো রইদ খাইছে না, আর মাথায় ঘুরাইয়া চক্কর দিয়া, শিলচর মেডিকেলো লইয়া গিয়া বেটির হুশ অইছে। এক হুশ করি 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 যাও। ও বেটি নি, ও বেটি তো পড়বো। ও কয়দিন আগে তানরে দেখাইয়া গেছে, বুঝছো? ই বেটি তো দুর্বল এমনেও। আর আমার চিন্তা তুমি করিও না, তুমি তো জানরায় আমি ডাক্তারর বউ, বুঝছো? আমার কিচ্ছু অইতো না। ওই যাও, অইলে অউ যে ডাক্তরর বউ কইতরায়, ডাক্তরর বউ আর মোল্লার বউ, ইতা বেমারে চায় না, বুঝছো নি? বেমার আইলে যে অমুক অতার হমুক অতা, ইতা তুকাইতো নায়। রইদ খাইয়া বাড়িত আইয়া আর কইও বুলে, "আমি ডাক্তরর বউ, আর আমি তো রইদ খাইয়া হুতি রইয়ার। দেখি চাই বেমারে ধরে না কিলা।" ইতাও তো, ইতা অহংকার রাখিও না গো, বুলে, "আমি ডাক্তরর বউ, আর আমি যেতা মনে অয় অতা করমু।" বেমারে ইতা তুকাইতো নায়, বুঝছো? আরে, যাও। তুমি বুঝরায় না তো, কইয়ার যেন ডাক্তরর বউ মানে কিতার লাগি কইছি। আমার ঘরেও ওষুধ আছে, তে আর আমার কইতে কি রোগ আছে? তে আমি মাতিয়া মনে পাপ করছি। আচ্ছা, যাও। এরে, সুমাইয়া গুতারে দেখলে রে, গুতা দিও ভাই হটাইয়া। এই, এই সুমাইয়া, অনো উবা চাই, কানো গেছে? হ্যাঁ? তুমি কে? হ্যাঁ? এইলা রাস্তার মধ্যে ফুরিন পাইয়া মাতা লাগে নি? বাড়িত কিতা তোমার মা বইন নাই নি? এই, কিতা মাতস, হ্যাঁ? আবুল তাবুল কিতা মাতস? না, আইচ্ছে, হকটা আইচ্ছে না কিতা? যেখান ভাবছিলাম যে ভাবিয়া আমি, যাও, আমার লগে করছত, আমার লগে করছত, কিছু যায় আসে না, অন্য কানো, কিতা মাতিস রে, হুশ জাগাত আছে নি বে তোর? হুশ আছে দেখি তো কইয়ার, পথে ঘাটে কিতা ফুরিন পাইলে মাতা লাগে নি? হ্যাঁ? ও, হয় নি? ও আইছে নি তোমার হুশ জাগাত, হ্যাঁ? লাতর ভূত ভাতে হয় না, বুঝছো না নি? বউত ট্রাই করছিলাম বুলে মারতাম না, মারতাম না, গাল ভরি চড় মারাই গিয়াও তোমার জাগাত আইছে। চলউক্কা বাড়িত। আয়। আমার একটা কাম আছে। আয়, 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 ইতা মাতে আয়। আমার একটা কাম আছে। আয়, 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 ইতা মাতে কাম মারাইস না, কাম মারাইস না। কাম মারাইস না। এখন তুই ভাই চিনবাইতে রে নাই। তুই বাদে মাইরে বাড়িত গিয়া চিনবাইতে নাই। আয়, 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 আয়। এরে হুন, চড় মারমু নানি, আরে একটা রানি। আরে টানা লাগে না জানি, আমি ধরছি, তুই সুজা আটিবে। ও মা তো অনো শেষ। কিতা কাম? কাম কিতা গো? হে, তোর কাম যেতা আছে আমি আছি। আয়, আয়, টানতাম পারতাম নায়, বুঝছত নি? সকাল থাকি ভাত খাইছি না। 2 ঘন্টা থাকি তোমারে তুকাইয়ার, মানে গরু ছাগল তুকাইন, গরু ছাগল তুকাইন। মানুষ তুকাইতে আমার জীবনে হুনছি না। বাড়িত আও, বাড়িত আও। গরু ছাগল বড় ব্যবস্থা থাকি আরো বাদ অই গেছে গিয়া। হ্যাঁ? তোরে আমি টানিয়া নিতাম কিতা গো? হ্যাঁ? চিনবার না, চিন্তা ওটা, চিন্তা যে বাড়ি তোমার। আইজ দেখি আবু আইলা না, আইজ আউক্কা, আইজ বুঝাইতাম মজা। আনো গো। ওই আও চাই। ভাত তোর খাওয়াই দিছো, সারাদিন তা কিচ্ছু আর আসি উফা। আইছো নি? গো, এক জোড়াও তো খাওয়াইছো, আসুর দাম ইটা খাই দিছি। দোকান তাই পান খাইছি। পান খাইছো? মানে খালি পান খাই আইছো নি? খানোর আগে কিতা ভাত খান খাওয়াইয়া দিছে না নি? হে? ই কিতা কয়? ভাত খানো খাইতাম বা শুনা, আমি সারাদিন থাকি উফা। বিয়ান্তি বালা দেখলে না নি, ভাত চাইরগু খাওয়াত লাগিয়া, ও জালর দায় খাইতাম পারছি না। সারাদিন থাকি উফা, এর লাগিউ তো কইলাম বুলে ভাত চাইরগু কুনটা দিতে নি, দিবার অইলে দে। অইছে, অইছে। আর বাপর মাত আমার লগে মাতিও না। আমি জানি তো, হকলতাউ জানি। তুমি কিতা মনে করছো আমি জানি না, না নি? তোমার তো আরেক বেটিয়ে খাওয়াইয়া তোমারে মুখো লজর দিয়া রাখি দিছে, এর লাগি তো আমি তরকারি রানলে তোমার জাল লাগি যায়, না নি? ই কিতা কয় বা শুনা, বেটি খানো খাইতে, খানোর বেটি, বেটি আমারে খাওয়াইতো কি? আন্দাজি মাতস কি? দোকান থাকি পান খাইয়া যা। চুপ করো তুমি! আমি কিতা কিছু জানি না নি মনে করছো? কিছু জানি না আমি? হ্যাঁ? তুমি তলে তলে কিতা ইয়ে করতায়? আইজ হকলতা আমার চউখর সামনে ভাসিয়া উঠছে তো। আমি হুনছি হকল খবর। ই কিতা কয়? কিয়র খবর? কার খবর? কিয়র খবর? কার খবর? নানি, কিয়র খবর? কার খবর? হ্যাঁ? অখন হকলতা তোমার ভাঙ্গিয়া কওয়া লাগবো না কিতা আমার? আমার মুখে হুনতে চাইরায় নি তুমি? আইজ দেখি হালত বালা নাহি, কিতা হুনলো, খানো কিতা, যে আন্দাজর গুসা করের, হি? মান সম্মান মনে অয় আর চাইরা না থাকতো নায়, কিতা করতাম? না, বলাইরে ফোন করি, এছাড়া আর কুনু উপায় নাই। হিবায় কিতা, হিবায় কিতা? না, আর কুনু কুনু কথা মনো অই গেছে অখন। আরে, আস্তে মাতো না কেনে? মানে হুনবা, মানে হুনলে কিতা কইবা, কও চাই, হে? আস্তে মাততাম কিতা আবার? আস্তে মাততাম কিতা, হে? আর মানে হুনলে কিতা? কিতা? আমি গেছলাম তো আইজ ফার্মেসিত গিয়া, হকলতা হুনি আইছি। তুমি যে কি রঙ্গলীলা কররায়। ও, হা, আচ্ছা, ও বুঝবাইছি, বিয়াফার, বিয়াফার বুঝবাইছি। আরাম, আরাম বলাইয়ে মনো অয় কিতা বেড়া, বাই বেড়া লাগাইছে। তুরা দম লও, আমি বলাইরে টেলিফোন করিলাই, বলাইগো আইয়ো। আইলে বুঝবায় ইশারা, তুমার ভুল ভাঙ্গি যিবো, ভুল ভাঙ্গি যিবো। হ্যালো। বলাই নি রে? ফট করি আমার বাড়িত আয়, ফট করি আয়। আইয়া দেখবে কিতা অইছে, অলান মাতিস না, অলান মাতিস না, ফট করি আয়। তুরা সবর করো, বলাইগু আইউক। আইলে সারা সমাধান পাইলিবায়। এই বলাই, কই যাস? উবা, উবা। ওগো, আমার কথা আছে না, আমার ডাক্তার বেটায় ফোন করছে, আর এই বরখাস্ত করিলিবো। ডাক্তারে ফোন করছে, এদিনকু গেছলাম তো ডাক্তারর অনো, তুই কিতা ব্যবহার করছস? আমি কিতা করলাম গো? আমি কই কিতা ব্যবহার করলাম? আমি তো পাউরিলিছি, কিছু করলে লাগে চাই দেওয়া, আমার খুব দৌড় অখন না, ঠাকুয়ে মারিলিবে আমারে, ফোন করছে। রাখ তোর ডাক্তার বিজাইয়া। আমি হেদিনকু গেলাম তো ডাক্তারর কাছে, গিয়ালে তুই কত মাইনষর সামনে আমারে খেদাইয়া দিলে, মনো নাই নি তোর? ভুলি গেছত নি কেন? আমি কিতা করলাম রে গো, অখন পথখান চাই দেও, আমি কইছি না, তুই তো ডাক্তারে আমারে কইয়া আইছইন, করে আইলে কুদাই। অয়, অয়, ডাক্তারে কইছলো, আর ডাক্তারে কইছে করি তুই আইয়া আমারে অলান কুদাইয়া দিতে নি, আইজ দিতে নি আমার বাড়ির তলেদি? আচ্ছা রে, আইজকু যাইগি রে গো চাচি, আর ইতা করতাম নায়। না, তুই কখনো যাইতে, আইজ তোরে অনো থইতাম বান্ধিয়া। কানো বানতায়? ও তো মশা গো, মশা গো, কাজ আদা দাও গা। তুই আমারে কত কুদাইয়া দিছ মাইনষর সামনে, মান সম্মান নাই নি আমার? আচ্ছা, আইজকু লাগি চাই তো, আরেকবার আইলে বান্ধিলিবে, অখন আমারে আইজকু ছাড়াছাড়ি নাই, আইজ যাইতায় নি, ও বাড়িত তো যাওয়া লাগবো, যাইতায় কুনবায়। আমার রে গো, এক ভুল অই গেছে, অখন আমারে ছাড়ি দেও। আর কুনুদিন ইলা হুকি মারতাম নায়, আমি জানি না তুমি অত বেতালা করি রে গো। আর পুলিশ বেটির লাখান আমারে অত আটাইলিছো। মাইয়ে ডিম বেচি বেচি বেটারে টেকা দি আমার হারাইছইন ফার্মেসিত কম্পাউন্ডারিত। অখন তুমি আমারে ইতা করলে চাকরি যাইবো গি, আমারে বাদে মাইয়ে মনে মারবা রে গো, ছাড়ি দেও, আইজ জীবনে করতাম নায়। আইজকে যা গিয়া, আইজ ছাড়ি দিলাম তোরে, কুনু অসুবিধা নাই। আচ্ছা ঠিক আছে, আরেকদিন কিন্তু ইতা করিস না। আর হকলর লগে যেতা করে, ইতার লগে আমার বাপসত নি অলাখান। হকলর লগে আতাআতি, দারোগার লগে আতাআতি করিস না। আচ্ছা রে গো, তে আইজকু যাইগি, আর ইতা করতাম নায়। আচ্ছা, তুমার জামাই দারোগা নি গো? ওই চুপ কর, যা বাড়িত সুজা। না, আর এক মিনিট দাঁড়াইলে তোরে আইজ, তোর একদিন নাইলে আমার একদিন। যা গি, সুজা যা। চাচা অলা গরম নি গো? আই গো, মাই গো, রে দারোগা বেটি গো। আমার বলাইরে ফোন করলায় কেনে, হে? হে? আর করলায় দেখি, অখনো দেখি আইলো না, হে? আইবো তো, আইতে তো ফুরসত লাগে না নি। উড়াল দিতো আর আইতো পারতো না। তুরা সবর করো না, বলাই আইবো। কিতা, কিতা অইছে? কিতা ব্যাপার? এই, এই, তুই তোর বিবিরে কিতা কইছস? এই, এই, তুই কিতা ফেস লাগাইছস রে? কিতা ফেস লাগাইছস? আমি কই ফেস লাগাইলাম? তুই কই ফেস লাগাইলে? তুই কিতা কইছলে আমারে? কইছস না, তান আরো দুই বউ অইয়া গেছে আগে। মিছা মাতিস না, হাছা হাছা ক, হাছা হাছা ক, তুই তোর বিবিরে কিতা কইছস? আমি আবার কিতা কইলাম বা? তুমি যেখান কইছো তো অখান আমি কইছি, আর কিচ্ছু আমি বলান কইছি না। এই, এই, তাইন কিতা কইছইন রে? কিতা কইয়া দিছইন তোরে? হে? তাইন কিতা কইয়া দিছইন নি যে তান আরো বউয়াইন আইলে তুই ফিরাইয়া দিতে? ইনো বউয়াইনতর মাঝখান থাকি আইলো বা শুনা, ও হুনো, ইতা কিতা কয়? তুমি নু কইলা বা কেউ আইলে কইতাম আইজকু আর রুগী দেখতায় নায়। বালা কথা তো। ও তো, তাইন আইলা, আইলে হামাইল লাগাইছে, আমি কইছি, "উবাও, তুমার লাখান আরো দুই বেটি আইয়া গেছে।" ও তো অখান কইছে, আমি আর কিচ্ছু কইলাম নি। ও হুনো বা শুনা, ইতা কিতা কস? কিলা কইছস তুই, কিলা কইছস তানে? আর তাইন অখন তুমার বউ, তাইন তুমার বউ ভিতরে ভাত লইয়া যাইতা। আমি কইছি, "উবাও, তাইন না করো, তুমার লাখান আরো দুইজন আইয়া গেছইন", ও তো অখান কইছি। হ্যাঁ? হ্যাঁ?